이제 잘 될 거야. 정말이야. 하루하루가 왜 이렇게 버거울까? 남들처럼 웃고 싶어도 나만 자꾸 뒤처지는 것 같고 지쳐서 그냥 아무 말 없이 눈 감아버리고 싶은 날도 있지. 하지만 말이야. 생각보다 너는 잘하고 있어. 아무도 안 봐주는 자리에서 아무도 모르는 마음으로 그래도 계속 살아내고 있잖아. 울고 싶을 땐 울어도 돼. 포기하고 싶을 땐 잠시 멈춰도 괜찮아. 중요한 건 네가 여기까지 왔다는 거야. 그것만으로도 충분히 대단한 거야. 그러니까 너무 미워하지 마. 너 자신을. 지금 이 순간을 버틴 너는 곧, 정말 곧, 잘 될 거야. 정말이야.